사실 기침이 낫지 않고 계속되어서 저한테 오시는 경우는 이미 이런저런 약을 드시고 오시는 분들인데요. 약을 며칠간 먹어도 잘 낫지 않는다고 하십니다. 약이 안 듣나 싶어 병원을 바꿔봐도 그때뿐이고 다시 기침이 시작됩니다. 기침약을 먹어도 낫지 않는 이유는 기침을 유발하는 원인이 다양하기 때문입니다. 일반적인 진해거담제를 먹으면 가벼운 가래나 기침은 치료할 수 있지만 병이 오래되거나 다른 원인에 의해서 유발되는 기침은 효과를 못 보게 됩니다. 감기는 급성과 만성으로 나눌 수 있는데요. 급성인 경우는 보통 일주일이면 낫습니다. 그런데 3주 이상 만성 기침으로 발전하는 경우 가슴 통증, 피로감, 목, 어깨 통증, 목이 쉬는 등 다양한 합병증이 생길 수 있습니다. 이렇게 기침이 길어진다면 원인에 맞게 적절한 치료를 해줘야만 나을 수 있습니다.